거북이요? 선언니 깔맞춤 하셨어요. 숟가락 젓가락이 있다고 한 세트가 더 이상 같은 어차피 가볼 날씨 너무 좋다. 뭐 갑자기 왜 뛰었어요? 오! 시원해요 물? 아니, 미지근해요. 야 거기 밑에 다슬기 있다 추서아 민기야 다슬기 좀! 언니, 오빠들. 철재님. 얼음물 먹어 누가 봐야 돼 제발 서울 가서 쟀을 때한 56kg 가짜 오. 하선님, 여기 어디인가요? 여기는 이용로입니다 와. 고기가 좋아 대박이에요 진짜로. 와 어떻게 대박이야 아무것도 안 보여. 화려하다 화려하다 잘한다. 타장 같아요, 타장. 우와. 우와, 타장 같다. 하선이랑 중간쯤 왔어, 지금. 빨리 와. 뭐야? 뭐야? 배치겠지. 우리가 무시해.
우리가 어디죠? 우리가 지금 여기인데 우리 여기까지 갔다 왔어. 여기는 앞으로 다이빙 스파. 여기 물놀이 물놀이 스파.